မင်္ဂလာပါရှင်။ကိုစီတင်တစီမြို့တော် channel ကနေကြိုဆိုလိုက်ပါရစေ။ဒီ channel ကနေပရိသတ်များအတွက်ဇာတ်ကောင်းများစွာကိုတင်ဆက်ပေးနေပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာမြူကိုအလင်ကရဲ့ဂျိုးကြတောင်ပုတ်ဆံဆိုတဲ့ဇလန်းလေးရဲ့စသိမ်းမန်းကိုတင်ဆက်ပေးသွားမှာပါ။ဇလန်းလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။ကျွန်ုပ်တို့ထမင်းစားတောက်ပြီးတော့စကားခဏပြောပြကြတယ်။ဒီနောက်ကျွန်ုပ်တို့တဲခုမဲအိမ်ကိုကုတူတာလိုက်ပို့တော့ရွာသားတွေကကျွန်ုပ်တို့ထွက်ကြည့်ကြတယ်။သူတို့မျက်ဝန်းကြည့်တွေကမကြခင်တေတော့မေအတုပအလောင်းကောင်တွေကိုကြည့်တယ်လို့အကြည့်မျိုးလို့ကျွန်ုပ်စိတ်အတွင်းကြံဖန်တွေးနေမိတယ်။အရက်လေးပေခန့်ပိန်ပိန်သေးသေးအသားမဲမဲလူတယောက်ကျွန်ုပ်ကိုစိုက်ကြည့်နေတယ်။အိမ်ရှိကထွက်ကြည့်ရာနေအနီးကလာကြည့်တယ်။ဟဲ့ကောင်မင်းဖိုးတည်မို့လား။ခမကျွန်ုပ်ကိုသိနို့လား။ဟုတ်ပါရဲ့ကျွန်ုပ်ဖိုးတည်ပါ။ဟာသပင်ရှိင်းနဲ့ရုပ်ကလည်းပြောင်းလဲသွားတယ်ပြောရမယ်။ဟုတ်တယ်ဟုတ်ပါမလားတွေးနေတာငါ့ကိုဥကြောင်ကြောင်ကြည့်နေတောင်ညူရွာမှာမင်းကြားလာဖြစ်တော့ငါ့အိမ်မှာနေသွားတာလေငါနာမည်ပယုတ်စီနေပယုတ်စီဟာနှစ်တွေအတော့ကြပြီနာမည်ကြားလို့သာမှတ်မိတာအမှန်ပြောရရင်မင်းရဲ့ရုပ်ကိုပုံဖော်လို့မရအောင်မင်းတို့ဒီဘောက်ပြောင်းနေကြလားကြာပြီကွာငါနေကျော်6နှစ်လောက်ရှိပြီဒါနဲ့မင်းအလဲလာလားကိစ္စရှိလို့လာလာလားစကားအေးစီပြောမယ်လေမတွေးရတာလေကြာပြီငါ့တို့တဲမဲ့အိမ်ကိုလိုက်ခဲ့လေစကားပြောရအောင်ရုပ်စီဆိုရင်နမေဆန်းတဲ့လူကဘကူးယူမတော်တွင်ချင်းရွာငယ်တရွာဖြစ်တယ်ကျွန်ုပ်ကစစ်တဲတကောင်နောက်ကိုလိုက်ရင်နေကြုံပြီးတော့ပယုတ်စီတို့ရွာကိုရောက်သွားတယ်ဒီအချိန်ကပယုတ်စီကလည်းလူငယ်မုတ်ဆိုးတယောက်ကျွန်ုပ်ကလည်းလူငယ်မုတ်ဆိုးတယောက်မှုသူ့ရဲ့နေမြေမှာစစ်တဲကိုအတူလိုက်ပြစ်ပြီးခင်မင်ခဲ့ဘူးတယ်ကျွန်ုပ်ကိုခင်မင်တို့ရွာကိုအလဲပက်လိုက်တယ်သူ့ရွာကိုအလဲလိုက်ဖို့ပြောပြီးမှကျွန်ုပ်မရောက်ဖြစ်ပဲအခုမမျော်လင့်မဲလာတွေ့ရခြင်းဖြစ်တော်တယ်။ပယုတ်စီကကျွန်ုပ်တို့နောက်ကိုလိုက်လာတယ်။ကုတုတအုံမြင်တော့မျက်နှာတင်းမာသွားတယ်။ကုတုတကသူ့ရဲ့မိတ်ဆွေတစ်သမားတွေလာရင်တဲခုကိုစောက်ထားတယ်။တင်းလုံးအိမ်ငယ်တစ်လုံးမှာကျွန်ုပ်တို့တဲခုကိုစီစဉ်ပေးတယ်။ညစာစားတော့ဖို့စီစဉ်ပေးမယ်ပြောပြီးကုတုတပြန်သွားတယ်။ကျွန်ုပ်လူတွေနဲ့ပယုတ်စီကိုမိတ်ဆက်ပေးတယ်။ဖိုးတီမဟုတ်မှလွဲရော။တူတာငါတို့ရွာပြဿနာအတွက်မင်းကိုခေါ်လိုက်တာမို့လား။ဒီကောင်ကပတ်စံရှိတဲ့အဖွဲ့အစည်းတွေပိုင်နေဆိုပြီးတော့နေပင်ကိုသွားခုတ်တာလေခုသူ့ကြောင့်တင်ရလုံးဘေးတင်နေပြီမင်းဒီကိစ္စကိုလက်ဆောင်တာကောင်းမင်နော်ကျွန်ုပ်လုံးမဖြစ်မဲ့အကြောင်းတွေရှိရဲ့ပြုတ်စီနောက်ပြီးတော့ဒီပြဿနာရဲ့အဖြစ်ကိုကျွန်ုပ်ကိုယ်တိုင်အတိအကျအဖြစ်မဲ့သိခွင့်အောင်သိကျင်တယ်ရွာသားတွေလည်းဒီပြဿနာကြောင့်တော်ကြီးခက်တွေ့နေတော့ငါအဆင်ပြေအောင်ကူညီပေးကျင်တယ်ကွာမင်းသူ့တန်စီကပတ်စံယူထားလို့လားပြန်ပေးလိုက်ပါကွာဒီကိစ္စအတွက်နဲ့မုတ်ဆိုးတွေအတော်သေးပြီးသွားပြီငါမင်းအတွက်စိုးရိမ်လို့ပြောနေရပစံတပြားမှမရှိပါဘူးကွာကိုတုတဇနီမထွေးရကျွန်ုပ်ဆရာရဲ့မြေးလေကျေးဇူးတရားရှိနေပါပြုတ်စီကျွန်ုပ်စကားကြောင့်ပြုတ်စီငိုင်သွားတယ်လူချင်းမတွေ့ရပေမဲ့မင်းเจ้าတွေငါကြားနေရတယ်မင်းအတွက်ငါဂုဏ်ယူမဆုံးဒီကိစ္စမင်းစုံစမ်းမယ်ဆိုရင်တောတောင်เจ้าနှံ့ဆက်ကျွမ်းကျင်သူတယောက်လိုအပ်မယ်ဒါမှမင်းအတွက်ထောက်ကူဖြစ်မှာကိုတုတကိုပြောထားတယ်သူရှာပေးမယ်လို့ပြောတာပဲဒီကောင်လူရှာရင်ဘယ်သူမှလိုက်မှာမဟုတ်ရိုက်တောင်ရိုက်မလို့တာကံကောင်းဒီလိုဆိုရင်တော့နည်းနည်းအခက်ကြုံရမှာပေါ့ဘယ်တက်နိုင်ပါမလဲကြုံတယ်လို့ရင်ဆိုင်ရမှာပေါ့စိတ်မပူပါနဲ့လမ်းပြကျွမ်းကျင်သူတယောက်ရှိတယ်ဒီနေ့ပဝင်းကျင်ကတောတောင်တွေကိုထုံးလို့ချီရီလူနှောက်နိုင်တဲ့လူမျိုးအဲ့လိုလူတယောက်ရပြီလို့သဘောထားလိုက်တော့ဟာအဲ့လိုလူမျိုးရရင်ကောင်းတာပေါ့ဒီဝါသားလားခဏပြောပါဦးမနေ့ပြန်ကျွန်ုပ်သွားရင်တခါလေးခေါ်သွားကြလို့အထူးတလည်းသွားစရာမလိုပါဘူးကွာအဲ့ဒီလူကငါပဲလေငါကူညီပေးမယ်ဖို့တည်ဒီတောတောင်တွေကငါတောင်ရခုတ်အမဲရှာနေတဲ့တောတွေမို့လို့လမ်းကြောင်းတွေငါအကုန်သိရဲ့ဟာနေရာကျတာပေါ့ကွာခုလိုကူညီပေးရကျေးဇူးပါပဲကွာလာငါအိမ်ကိုသွားရအောင်ငါအိမ်ဝပြုတ်ကျင်လို့ခောင်းရီတဲထားတောက်လို့ရနေပြီကြက်ကင်နဲ့အမီလောက်ရအောင်မင်းရဲ့လူတွေပါခေါ်ခဲ့ကျွန်ုပ်ကိုလမ်းပြမဲ့သူကပြုတ်စီဖြစ်နေလို့ဝမ်းသာမိတယ်သူကချင်းလူမျိုးပြီးပြီးတောမိကိုလောက်ကင်စားတောက်သူဖြစ်တယ်တောင်ရလုပ်ငန်းအမဲလောက်ချင်းလုပ်ငန်းကိုမိယူပလာလောက်ကင်စားတောက်ပြီးတော့တော်တောင်တဘာဝကျွမ်းကျင်သူဖြစ်တယ်။ပြုတ်စီမိမပြုတ်စီနဲ့ဆန့်ကျင်တဲ့အသွင်ပြင်ရှိတယ်။ပြုတ်စီထံအရက်ရှိတယ်လို့ခန္ဓာကိုယ်ကဝါဖိုင်ပိုက်။ဘူစုခရုခလေး၃ယောက်လည်းတွေ့ရတယ်။သူတို့မိသားစုကိုကြည့်ရတာလွမ်းပါမယ်လို့ထင်မိတယ်။ပြုတ်စီကကျွန်ုပ်ကိုသူ့ရဲ့မိသားစုနဲ့မိတ်ဆက်ပေးတယ်။အကြီးဆုံး73လေးနှစ်အရွယ်ကောင်လေးကိုပြုတ်စီကကြက်ကောင်တက်ဖို့ပြောတော့စံတဆုပ်ယူပြီးအိမ်နောက်ဖက်ဝင်သွားပြီးတော့ကြက်တွေကိုအော်ခေါ်နေရကြားရတယ်။ပြုတ်စီကကိုယ်တိုင်တဲထားတဲ့ခောင်းရီဦးသုံးလုံးယူလာတယ်ကျွန်ုပ်ကပြုတ်စီမိသားစုကိုကူညီခြင်းစိတ်ပေါ်လာမိတယ်ပ
ပစံကိုတရားတိုင်းကူညီပေးပျောက်စီလက်မခံမှာတေးကြတယ်ကျွန်တို့ကငွေဆက်ကိုတစ်ထပ်ကိုပျောက်စီမိမအောင်ပေးရင်ဟေးဒါခလေးတွေအဝေးစားဝေးစားတော့ဖို့ယူထားညီမပစံတွေအများကြီးပါလားမယူပါစေနဲ့ကုဖို့တည်းအားနာနေလို့ဖို့တည်းဟာတစိမ့်ဆန်လိုက်တာကွာပစံမအောင်မင်းတို့လင်မယောင်ပေးတာမဟုတ်ဘူးလေခလေးတွေစားတော့ဖို့ပေးတာရှောင်းညီမယူထားလိုက်ကျွန်တို့စကားကြောင့်ပျောက်စီကိုလင်မယောင်ပါမမပြောတော့ ရန်နဝါရီခလေးရွှဲဆိုပြီးပစံတစ်ထပ်ကြီးထုတ်ပေးတယ်လို့တာဝါနဲ့မေလုံးလေးပါသမျှထုတ်ပေးကြတယ်။ကိုပြုတ်စီခမည်းတော်မိသားစုကြည့်ရစိတ်ချမ်းသာဖို့ကောင်းလိုက်တာ။မိသားစုတက်ပုံရိုက်ပေးမယ်။မိသားစုတက်ပုံရိုက်ချင်နေတာကြပြီ။အခုရိုက်တော့မလို့လား။ရှင်မို့ချိုးအဝေးစားလေးပြီးမှရိုက်လို့မရှိဘူးလား။ဟာအဝေးစားတဲ့တွေဝေးပြီးရောရှိုင်။တဘာဝကိုဖြစ်စီရဲ့ပကာသနာသဘောတရားတွေပါသွားပြီ။တရားတိုင
ตัวท้องเสียใจลีล้องท้อนี่รอยูสิลิมยาทับปงยายาไม่สนุกฉันกูฉันกันพี่นี่ใจแต่ว่าสการียาว่ายังทับปงเสียลูกพี่สูนี่กูแต่ว่าคู่พี่นี่สการียาพี่เราเองสิสการมีมาหอบุแต่ก็อินเทอร์เนชั่นแนลสิพี่นี่วิกูพูดดีหอบปากว่าสการเราหน้าท้องยาจังตีอยู่แล้วแต่ก็ล่าเทียนละมีแต่ปงยายตาเราเป็นลูกลามแม่ไม่ตีอยู่ยานเอาอีฉันยินดีน้าเลยละมาว่าข้าจะมาหอบด่ะ ที่จ่ายเพลินบุญนี่รอดีดุยมวยเลยไหมยูสิลูลิมยาเงยเดียวสีชีบีอ่ะจ้าคลีนี่กูบีบแต่เพื่อสีมาเช็คให้เนี่ยจะแต่ใครเนี่ยกลิวเชียนี่ดูเท่าใครมีแต่ผมจะเพียบเพียใช่หนีรอเลยจะโน้ตัวข้างยูต้องโน่ลงตีเนี่ยสู้ต่อไปจะเก่งยี่เนี่ยซาต้องหนีจ่ายข้างยูมาชีกงยี่ชีแทบพีบีเต่าใหญ่ป้ายาตามันไม่ใช่ข้าจะมาใช่ใหญ่ชูเรียตาชีบีอ่ะมันคลีรู้ดังเต่าไหนเนี่ย ได้ไม่เข้ายี่มูยี่น้องมันเลยเชื่อมูราใช้สูเลยที่พี่เจ้าเชิงเจนล่ะลูกแล้วชาวเลมูลีใจใจมูเน่เขาหน้ามาเท่าในยามูเลยจนุกาเข้ายี่มูมาเอาเจ้าลูกเทมิโอเต่าเดมูตัววิสวาตีเขาใส่มาตีใจถ้าเจ้าเนเน่สิเวเต่าเนี่ยกูตูดายิ่งชูทำเป็นซาบุลาคอเลยเบลเซียตู่มาซาเมจาวยันนาดีดีเน่เปียวโรเสมาเปียวโรชาตาริยาตู่มาจีแมนตินุตาเนยนี่ดาพี่เจ จนูกาแล้วพี่จะเบลสีไล่เมจังเปียวโรกูตูจ่าเลยวันตานี่เลยแล้วพี่ไล่เมตุไล่ชาลุไม่ชาลาจังไหมกูตูจ่าเลยจนูดูเนี่ยเขายืนเว้นตาวยิ่งสก้าวันพ่อยนี่เลยชาเลยจีรุ่นมาจีชูบีเอ็มพี่ลาโรเบลสีไม่มาเนี่ยคลีดูยาทำไมอูเฮอูรีลาปูท่าจ่าเลยกูตูจ่าเนี่ยมาทุยยาเลยทำไมเฮนี่จูลาปีจ่าเลยจนูดูเนี่ยเงี้ยมุยจ่าบีไหมน้าส่งเขายืนจะอู้เบลเลสันเต็มเมสุยเต้าจ่าโร เดี๋ยวพี่เดียวเมาเลยบีฉันเอาเนี่ยจะเอาไปเจนอะไรฉันนะตัวเต้าไหนมาล่ะป้ามาไม่เพียบพูดละตัวเต้าไหนนะมาพูดกูพูดดีไม่ใจลูกชูเลยชูเลยไม่ใจหนูมาเต้าเพียจ้ะอันนี้ในสุรนี่เนี่ยมาเก้าจะหนูเต้าอย่างละจะเอาเลยเข้าอีมือละแม่ลูกไม่ใช่ลูกเต้าอย่างละเส้นลูกบีมาเต้าเยวตาว่าเนี่ยไม่เล่าเนาะไอ้นี่เนี่ยอันนี้ใจเบี้ยวสิเนี่ยโตมือบีอ่ะใช้ทูบีเอ็งเปลี่ยนตัวเลยกูตู้จ้าเราเต็มมือจะเอาลูกหุ่น
Nene bapa lo cakap ari. Kemala mangku tawa lau dope tapa mle. Melu ne tawa, jupiah sembiah ini tau. Senonga tapung tongli bong cai biju ni. Luat deh sekarang yo. Kudu dah lunge tiaw ne dula bobe. Cenut dunia sa tau biro. Nya ayah wenge cai. Benda melengke tawa ne melu amu biwi nula biro. Tapi sa tau sekap jauh ni dua. Cenut le ayah cai lade. Senong le dunia tuya le. Nya masa tau le yalu sa lau ni tapung cai. เบลเซียเล่ปลายจะลงดูลีมีจีเราตัวเนี่ยโซยเจ้าเนี่ยมุขยี่ทรัพย์เปลี่ยนเส้นใจจะโน้ตุลีเอาแต่ภาษาเชคการีคุยแรงชาบีลีเอาเตจ่ายชัวตารีมโนเกมันเนสโซโซเชยมาเวจะโน้ตุลูซูเชกันเสียงชัวทว่ากว่าเกจ่ายใครใครจะเอาเชนเอเจเนตุสามมันเนี่ยเขียนิ้งกูรีเชตายนี่เลยตีวัดจีโบจ่ายนิ้งเสจจ่าแต่จะเปล่าเปล่าเลยจ่ายนี่เลยเบลเซียลูกังตีตลอดเมียเนี่ยตั้งกงนี่บอกเตยมา จีโน่ดูว่าขณะกูเชิงซาบีอายุเตียบีเม่ตัวพ่อบ้าตัวเล็กสวัสดิ์ตัวเลยเส้นมาเลยหูเป็นสวยดีเป็นสวยเนี่ยจีนว่าเส้นตัวเราตัวมีเสือบุ๋มในลายใหญ่ตามมาเจนเลยจะสารมุตอนแรกตั้งเสียตัวรู้จักเป็นไม่จีดลูกพี่นี่เลยจานี่ไม่สากาวน่าสงสัยมีอะไรเป็นยังไงลุงเอ๋จะเป็นลูกกันเทนี่ช่วยเรียกทุ่งมังสวยลูกเดียวด้วยละ
Tu piu ra, cho sen wen sa gu kao ne gua. Ma lu miya le. Di lu gua, chung mao su ra, lu kao a chue lu we, tok tok khan khan tan tan ma ma yi. Lu a a kao maang tan diya, na biyo la wii le ta cho, chung mao ne to yong lu yam a pi ye u. Chung mao a ma mu yin a kao, mu la yin tui su le. Yata na mi kwe chung mi sha ta te. Shan pi yin tong yao ti yao su yin le, ta pa lu riu pwe e lu kao pi do. Tu mu la yin lu riya shang cha le. Lu nge re ta pa ga, ta pa yu a u di kao yin shao do. ไอ้มาญาณีซองอเมธาปอเมตะเถียนจ่ารอฉะฉิ้นเปลี่ยนมาล่ะเวอเมธาปอเมตีเนี่ยเอาตั้วไปแล้วตูน่ะไปตาอยู่เมเปียวไปส่องนี่ตูอ่ะอเมธาจ้าซ่าเลยก่อใจแลอตอใจปองชาเลยเบเนี่ยอเมป่อๆท้องหมองช่องนี่ไปตาดิลูกนี่กว่าอเมธาจ่ารอญาณีหมองซะปิ้วไปดาเนี่ยอะเสร็จตะลงละตะเพกกะไกอเมธาจ่วยโหละตะเพกกะไกมีชวาโหอะเสร็จลีหม่อยเปลี่ยนล่ะเลยลายังอูตัวว่าสิ่งนี่တော့ ตัวช้างหนูเลยส่วนเมตตาอุญญาไปมาเตะหุ่นจ่าไปเมย์ช่วงมาว่าเตะยัดเจสีจ้าวแล้วไม่ชินูแต่รีก้าวเนี่ยไม่เที่ยวที่ลูกเนี่ยเช่าลายเจเนียลเช่าโตดูที่เอาตุ่มเสียมาเป็นยันนี่ละลายังเอามาด้วยอะไรจะเป็นสุภาพสุขยันนี่อวิสาหรีวิทยาลูกที่เอากูด้วยหรอที่กองชิลันเช่าตัวเลยช้าตาไม่จ้ากันน่าสงยาเลยมาก้าวสู่ว่าลาลูด้วยบีจะเตะมือเนี่ยท่าตัวเลยเฮ้ยก้าวงาเสียเพี้ยซะโอ้ยเปลี่ยวสูบี และการไก่ทารีเปลี่ยนกับอารมณ์เนี่ยเปลี่ยนไปด้วยมะก้าวสัวตาลิชามีเปลี่ยนแล้วไปด้วยท้องหมองและการเมตตาด้วยเว้นสวยไปเลยท้องหมองเลยไปลูบิมเลยลูนี่เนี่ยเล็ดเพนเนี่ยทุ่งใจเด็ดท้องหมองทุ่งไรเด็ดเลยติวมะก้าวสัวนั่งสู้ชามีเจ้าหลานใจใครใจท้องหมองเลยเมตตาด้วยลูกชามีมะก้าวสัวเตะแต่ทุ่งใจกันเจ้าเด็ดมะก้าวสัวตู่ใจใครจ้ารู้อันเรื่องชามีเปลี่ยนใจจ้ะท้องหมองเลยอันเลยอันโอเจ้าสิ่งเลวเวลาเลยแต่ใจมารู้มะก้าวส
ทุ่มมองกูสวยยาวไปมองไล่เอี่ยงมือซีเย่รอแล้วไอ้ตาเมาหรอนายทูเจ็บีเมียตาลูซ่าเลยสวมมันเลวบ้าละจีฮาร์ตายแต่มาตีเย่เทนเอ้มาเจอเจ้าบ่าวกว่าทุ่มมองหนูลูกกางจีเย่ลูร้องเมาตีชาละงาลูลูสวยเนาะและกางไก่มีสวยเมียวไล่เสจ้าวละเปลี่ยนเอาเช้าตัวมาลาเว เบี้ยวเสียตู้สกังตู้ตบจ่ายชินีโดเลยตู้เบี้ยวเปล่าเอจ้าอย่าเลยทุ่มมองเบี้ยวเปล่าเราหน้าทางบีเบี้ยวเปล่าล่าเจมเพี้ยจ่อเลยเช่นลูมิวรีมินดามินดามินเนเมเมเรจวัตยาชีจ้าจะนุเบี้ยวเปล่าบุเรคุเลเบี้ยวสีเนเมพี่ลาบัวเบี้ยวเสียพากย์ฮะมิวานีเบี้ยวสีบุตรบุเวลาโรเอรินเนเมอุตบจ้าลูลามาสูนัยมุยลาโรเบี้ยวสีลูเนเมปีจ้าตู้เบี้ยวเปล่าลูตียาเลยกุยเตยตายจะจับพี่ไหนบ้ามละ เพี้ยนนายอุลูเพี้ยจอมันยิ่งแย่ตลุเพี้ยนนายเนี่ยลูเลยมาเพี้ยวลูวางเมลูเชี่ยขี้ยาสเวมาเจตมาเดียวหัวลูช่างยีซีเจนลูชอบเพี้ยนไม่ยาลูเสียเพี้ยจะกูมาตั้งยาอีเดียาบ้านยาวโตดูเดียวชาวลาบีกูกันปัญญาเลยสามูขณะเส้นคอร์โรเจตมาเลยกูกันปัญญาเต้นลีโรทูใจปานลีโอแต่แค่นั้นทูจารอเจตมาทูเลยพ่อเอกูทูยาตลุเพี้ยนนี่เบียวหัวกะทูใจไม่ชิมสังขันซายาเอเด เจตมาเลยมาแข่งเจนซีเน่โชว์มาไปเวทูนี่ตู้ลาทูเรตุยเขาอะกางซาวโนอิจาร์ตะคูมาเทมมาเพนและมาไก่บีสวยชุดตุลูปาลาเลยอุทโนอิจาร์ชุนไลจานีตะพยายเน่เจตมาอุลาเซิงคอตัวเบี้ยวคุยตัวบีตู้ชงบีเรจาวเน่ตะเกลูอุทโกูเปียนบีเสียเอเตเซนจูเร่ลีกันเอาของเอากาชวีอูคุณนลองปีเมียเบียวโรเจตมาเลยป้อนอาเบสุยปีไลเต้ดูเบียวยายโนกว่าชวีอูคุณนลองชาบี ดีเจนยาเจนแช่ตาลายเจตมาอูจ้าตุยาเอออจ้าตุลูน้าลูซีท้าบีเป็นหน้าป่องคงชอบเช่าเตียนใจเจตมาเลยตู้โจยาเลยเจ้าอยากรู้เปลี่ยนเปลี่ยวไปเลยไม่ยิ่งเจตมาสกาวน้าทางบีมาชี้ดีไงชี้ยุดเดตะเกลูตู้ตาเอรีโอโทเซตายแต่ร้ายปีโนมาแช่ตาสงแต่ที่เวลลองปีมาคู่รออภูมิพี่นายเนี่ยโอโทกูชวีอูคนละลงเนี่ยเลี้ยลายตาลังงไม่ตายเยลูมาชี้ดีไงน้ำย้อยสาวเปลี่ยวเลย ถ้าเชียงตีเอ็ดสี่จะมาไปสแลนด์พบจะโน้ซิมจิตรูดูจงเปลี่ยนเปลี่ยวจ้าละท่านี่เอรีโอโทกะบ้าส่วนลุเลยบ้าจังมีชวีอู้คนนั้นลงเหนียวเลี้ยอะไรเลยเป็นยาวบาลูเดลาวน้ำยาวอะไรที่ลูกจะน้อยเจตมาเนี่ยใจใครจะลุ่มหอบเพเน่ประมาณโลกาตาที่ยาวเด็กตู้สาวเนี่ยโอโทกะเชิงสายผู้มักกูเปล่าส่วนสี่เดียบีแต่ชาส่วนนี่สี่เดียลุ่มเปลี่ยวละเว้จะโน้เลยเอรีโอโทกะที่จะมาเมียบุรอ ตาว่าลูกจันทร์เต็มเปลี่ยวนี่ละจ้าตุยาจะโน้สกาวตบจ้าสาวเปลี่ยวบีเม่
ตาว่ามันตีเจียงสามีหูดีจีนวยนี่เลยจนเอาดูเนื้อมูเตจียงเอาดอกดอกดวงซาตาบุสักขันชายเสนาจ่ายเบี้ยวเสียจนเอาดูด้วยทำไมเอาดูเทลายจะตายในเงียวตีรำเพียดเลยจู่จ่าตาว่านี่เลยนายแค่หมายเช่าไหมซาตาบุยอ่ะจนเอาดูขนาดเพียวนาบีขยี้สักแค่จ่ายจู่จ่าตาเนี่ยนี่แกล่ะลูกสกามาเพียวรอไปได้ใส่สวนเนี่ยเอาเงินจีนตีทาวีชาบุอาลงมาจ่ายเลย อาลงเล่นน่ะกูสีไก่มีโตดวงลูกพี่มีเวมูซีเซนไล่เด้มาข้าวสัวเชียด้วยละมาด้วยอ่ะเจ้าวุ้นเชียด้วยบุ๋มย้อนเล่นทารุลูกเคยไปเอาชาวบุยจ้าจงยังแต่งพี่บุ๋มย้อนสุดท้ายเลยแต่ว่าเมื่อตีท่านอ๋อก็มารักกันมีเอาช่างเงี้ยมันนี่เนี่ยเมื่อเล่นน่ะเลยมาบาร์อ๋อจะเอาสู้ยังเนี่ยเล่นน่ะบาร์เดียวยังนักกูกันเลยมั้งล่ะไม่ไล่ละเราไปจ้าไปจะเล่าดูจ้าวอะไรกูอีอ่ะใส่ชาซะมาเล่นน่ะมันรู้ว่าอู้ยังยีเวนดูเลย ลีจีนี่จะชอบพี่มันนี่เนี่ยตอนนี้เนี่ยตาตัวจันทร์ตาว่าตัวสวยมีเลยตัวมาเล่นในสวนลูกเป้าตาดีด้วยเนี่ยลีกว่าจะนับไปไปสวยยิ่งชาละกำราวอายุสั้นลงลูกเป้าเวงเจียงตีมาแก่มาเวจันทร์ดูลูกพี่มีโตด้วยที่พี่วิ่งเกจ่ายยี่เป็นบอกว่าเชียร์รีไล่ใช่จันทร์ดูนั่นนายแค่ชอบพี่เฉยมาไม่ลงเชียร์ปากกาดิจะเปียกอ้อแทนจ้าลูกไม่ลงเชียร์พี่ว่าทว่าเกจ่ายแต่ชาตุรีเล่ เมลงเชียวชี้เส้นเอาเส้นยี่ล้วนเจ้าหน้าใจตาว่าเราไม่ดุยเอาบาดุยหนูเลยไม่รู้ที่มาคุยว่าพี่ผู้สาวตัวละจี้อะไรมันนี่เราพี่ไหมที่เป็นจะเป็นบ่มาที่เขาจะคุยดุยอะไรไอ้ที่เขาว่าที่เขาดุยพ่อแรงเจ็บีที่เขาหัวเชิดอะไรที่เป็นบ่ชี้เต้นเลยเต้ก็อยากรู้เนื้อจูเอามาเลยที่เขาดุยพี่ชี้ดุยอะไรวันนี้ตาบ่าวว่าปีเรตีอะที่เขาว่าพี่เอาผู้บีพี่เอพี่ชี้นี่เลยพี่ตั้งแต่ดุย ย่าของเงี้ยวสาตาวเตจ่าเลยชูเทเร่ไม่มีหน่วยจ้าย่าเรียกเจ้าลูกไม่ใช่ลูกใส่ใจย่าอยู่เนี่ยย่าของเงี้ยวสาตาวเตจ่าเลยจันโอกาที่เป็นบัวกู้เชียร์รีเจ้าจ่าเนี่ยเตสารีจีบีมันนี่อะไรกันวงการย่าผู้ตัวตีจ่ามาตีไรเดวงทว่าตัวจูจ่าจังไปกูทว่าตัวเราไปกว่าผู้เดียวจูจ่าจังว่าเวทีลาเบียวสิผู้เชียร์มีเนี่ยจูจ่าจังไหมจันโอดูเนี่ยในส่วนนายว่าแค่ไม่วิโรเลยวงว่าช่วงเรียวดูเวบี จูจ่าจังไปทัดตัวเรื่องจังปอนี่เลยเดี๋ยวเชยไม่เลยรู้จ้าบ่เฮ้ตาว่าไปเนี่ยตัวไหมจันโอดูวันนี้เป็นตาบีเซิงเวสานี่จังตาว่าไม่ตัวเลยตาว่าเล่นจังโอแต่จังมาตาว่าจวนสู้ยังบีอารมณ์ตีบีโอเฮยตาว่าโอแต่จังอยากไปกูพี่น้องชอบตัวแกเลยตาว่าตีเป็นจะเป็นหัวเจ้าแกเองก็มารักกันยิ่งสิ่งนี้เลยตาว่าพาดุยลุเลยพาลุเลยวงกาววงกาวดุยไรลุยี่ตัวไปที่ไหน ก็มาเล่าให้ลูกบอกไปฮะลูกกูตาวะก็มาเล่าให้เลยจะเอาลูกน้าเลี้ยงพี่บอกพูดดิมีแต่ไปพาลูกพี่นี่อะไรตาว่าสกัดเจ้าอาลูกน้าเชี่ยวกงเลยตีชาลูกน้าเลี้ยงลูกสกัดพี่เลยตาว่าที่รู้เปล่าปู่น้าชงปู่น้าจะนอนเลี้ยงเจ้าอยู่พี่สูงก็ว่าชงปู่ที่อัดทั่วละจะนอนเลี้ยงพี่น้าสูงเลยเด็กพี่เอาเป้าตาได้ช่างสวยหนูไปเป้าเลยจ้ะฉันไม่กูที่ตัวเลยทำไมไม่พามาพี่ปู่ไม่เจ้าแม่พี่พี่เอาเชี่ยวตู้น่ารอ แล้วจะเอาอะไรมีล่ะคุณก็ว่าน้าอุตส่าห์ดูพี่แล้วจะว่าแล้วก็มาคลุกคลีในแรงมีล่ะเปล่ามีปืนตัวละตัวเดียวคุณก็ยิ่งแรงตัวเองเนี่ยจู่เลยแล้วจะเอาพี่ไปเลี้ยงก็มาจะน้อยแต่ตะเคียนจีดูเชี่ยพี่ตัวไปแต่ว่าพี่ชงบอกว่าเรื่องนี้อุตส่าห์นี่เลยว่าเอาจีมาคู่เอาเอ็นนี่น้าอุลุยเอาแล้วแล้วพี่ไปเอาพี่อุทัลลาห์จู่เลยจะน้องมีพี่บอกมาจ้าเนี่ยตัวเสียดูสิจีดอตัวยาเจนี่ตัวยาลุ พอเห็นเศรษฐีเดินยาพิจารณ์ตีเลยยาเลยว่าที่โต๊ะป่วยเจ้ามาจริงเลยจะสร้างนี่ละเว้ยแต่ยาไม่จีบไปไหมโตแล้วตัวบุญชายที่รอตู้คู่เอาเนี่ยนี่เอาเจ้าพี่มาเว้ยมามองเกลี่ยแล้วตู้คู่ร้องมาทำไหมวันนั้นกูไล่แล้วปองบีอ่ะได้จ่ามีรีสิลุสิวเว้ยอายุมาใส่เนี่ยพี่ป่วยเจ้ามาตีท่าจ้าเนาะหูกลางตาวะมีกำลังเวจีนี่โตเรียนมาลุ้มมีหูเสียสูบย้อนสูจีเนสกาวมาเก้าหนูตามมาพี่อ่ะมีตีจ้า มีเนี่ยนั่งมาสกับพี่ไหมตีกับพี่ไล่เข็ดจันโอเนี่ยพี่เสียตุ้ยเชียร์แคมบี้วันทัดตัวเลยไปกูไล่เข็ดใจวันว่าช่วงนี้ดูวิบยี่นว่าตัวยามาตุ้ยเสียตีจ้าเจนี่เดือดเลยจะดูจุ๊บีหนูจะชูเปียเจ้าหนี้เลยวันพี่ตัวละจูจ้าจังไปกูอุดีพี่ตัวละตุ้ยเสียนักกูเส้นไล่ไล่ยังจูจ้าจังจิ๋วเจ้าเลยวันว่าจูจ้าจังหมดตัวละตุ้ยใหญ่ยันนี่เลยสามบีโมวันนักกูเส้นไล่พูมาเพี้ยเจ้า
Malang di luar tuan mula kembali rumah saya. Keh, di mana nama? Mana masa lagi jam? Di nama si tuan sambal tu khusyir pudi. Ini nama sekian jam. Biar siapa tangji si tuan sekian bau siapa usang kau tuan. Tangji ma sekawai tuan sah siapa yang lihat tuan. Tangnya yang cakap rian ni, siwi tu tuan tuan si jam ni. Jenuh tu sambal ni mana mahu masa kian jam? Cepat usah tahu kini sen jam dulu. Tiang cakap tuan le, nyabai tuan jodoh susah tak jari. จันโอกาสั่งยินเนี่ยชีเล่มีน่าเสียใจแต่สิเนี่ยเมื่อวานมีมาเรตเป็นทวีมอเตอร์บีเจลิมีน่ามีโอจีเลยทวีบอกว่าเมื่อวานเล่มีอากูเซนอะไรกูยิ่งพูดดีต้องใช้ปมอ่ะลุยยิ่งลุลุตุยอะไรเจ้าส่งทุกข์บอกมาเช่นเดียวขนาดลิมาตะเก้ขนาดลิเวลูลามาเข้าสู่ว่าละเอริกาว่าจันโอตูดีมาสักแค่ชาเนี่ยตีนี่เราไปยายินยาละตีท่าไหมทีลูว่าตูเจนเลยเจ้าสาเรนี่ยาสุโรตีท่าลิเวเมื่อวาน ท่านเอ๋ชาวตาเสียตาลูซาร์เอ๋ทำไมเห็นเวลาซาร์เอ๋กันวะมาเข้าสู่วันที่เกมยับเช่นไหนมาลากูพูดดีจะนึกเสียเดียวมาเข้าสู่วันที่ไม่เที่ยวได้ไหมลูลาสูบยาโนเลตีจามาพิโอไหนเปล่ากูรังจงมาเวพี่ทุกคู่พิโอไหนไม่เช่นเอาพูดดีอ่ะอะไรมาเข้าสู่วะลูสูญตาเซนซามละตัวเอ๋มาเดียวเท่านี้บ้างละชิวสูญเลยเสียอยู่เปล่าเปล่าชาวตัวเนี่ยด้วยมาบ่ตัวข้าวชิวละมาเอาเพนเอ๋ชิ้นยี่ลี่ชิวเนี่ยสูญเอ๋ อุ้งลูยายใส่เนี่ยกันวะลูสูงเองก็มาบอกกูยิ่งพูดเดียวตัวมาเข้าสู่วันโมวันที่เจ้าทาราพี่ไหนเนี่ยเดี๋ยวยามยาโดนเลตีบีพ่อเวียนเดียมอยู่เลยพี่ไหนเนี่ยแต่ว่าเมื่อที่กำลังไปอายุใส่เนี่ยเมื่อจวนอันนี้เสียที่เขาทาร์ไลท์เนาะน้องน้องโดนเลกำลังอยู่เมื่อสุ่ยเมื่อมาเข้าเวียนเนี่ยทาร์เกมะคู่บีอยู่ไหนใช้คุยเปล่ามะใช้ตัวไม่ใช้คุยบ้านเดียบะกำลังจะน้อยแต่ตะเคียนเจ้าดูเสียงพี่เนี่ยบีจะน้อยแต่กูเกลัย
ยูมาดอดวยยันนี่สาวนานี่เอามาวิ่งยาวลาบีเอ๊ะจักรเลยตีตีตาตาล้วนชงลายทำไมจะดอมีบ่หนีไว้เพื่อซาเต้าใจจะโน้ดูซาเต้าบีดอมีบ่หนีไว้เป็บีจินวิจันเต้าเย็นเลยแล้วว่ามีเกย์เอ๊ะเต้าแอนตุนี่ใจอันนี้วิ่งจันดอซีกว่าอ๋อตันยาปูกาวหนีอมีแตงใจยาเลยจินโน่เอเจนเอจ่าเลยจินโน่เอเจนู้ไรไหมแต่ที่ดอท้าบีเอโน่จินโน่เล่มาเอเตียวกุย จะเอาไอ้เจนู้ไรไหมแต่ที่ดอท้าบีเอโน่จินโน่เล่มาเอเตียวกุยแต่ช้าดูเลยจินโน่ก็ไอ้เสกใครเนี่ยจินโน่ไอ้เสกเฉยไหมอันนี้เชื่อเนี่ยชาวจามุไม่เป็นหนีบุตรด้วยมีเดลีจินสิ่งนี้นู้แต่นายนายเล่าเอียงจินโน่ตัวเส้นเปียมุโบลิงกันนี่มาไอ้ผู้ด้วยทายเมื่อวานเลยตุ้งเล่มาไอ้เสกลูกจังเปียวีจินโน่เนี่ยสิ่งนี้เลยเมื่อวานเมนูเชี่ยวบาริโลกันซาตามีด้วยทายเลยไม่มาเนี่ยได้เมียเปล่าชาวขมารุยารอโลกันซาตาบุกันจะคอย
ตาวารุลูกบ่กูสูสั่งเลี้ยงแต่สั่งเพื่อนทารอไม่เช่นตายหนาวปงมาซาเหล่านี่ไปเลยปงมาเวงเวียใจเล่าตะคุลูเลยมาเส้นซาเจ้ามาไปกูเหียบาลุยามีมาตีเดียวไม่เอาตาเปียวเนี่ยจะนุ่งเล่นน้อยเอาเล่าตะคุลเราตอนเล่าขยามีกูมีมังไม่มารอตัวตีอัดเทชเอาตัวเดียวสิเลยไอ้ยาเก้าเนี่ยน้อยเอาลาเต็งใครมาไม่เนี่ยน้อยเอาบาเปียวเลยจะนุ่งมาไปมาตัวอู้เลย จะโน้บ้าตุ้งเนี่ยไล่ยามไปเลยจะโน้กับลุงลุงไล่ลูกเส้นพี่มาเลยจะโน้กับน้อยยามแบบยิ่งยาสิบุแล้วทุกคู่ซีเซนไปลุงลีเจมเชิดเลยน้อยยามจะโน้มาไปเป็นยามมาตัวอุ้งสุดเลยจ้ะแค่ด้วยนี่ยาเลยจะโน้ที่ยากูเว้ตัวบัวพี่ตั้งแม่ชาลูมาตัวรักษาจะโน้ส่งบ้าตัวเองตัวเจ้าข้ายามเอาด้วยปู่มีเลยเจ้าโน้ตีเจ้าที่ยานี่เส้นสายยามไม่เอาเลี้ยวช่างช้าเจนใส่ปอลามีเลยเช่นเช่นแต่ย้อนเส้นโน้จ้า ตีเจนเดียวเจ้าเล่นอะไรลูกเบี้ยวยามลูกเบ้ตีเจนตีกายเจ้าจู้จ้าแต่ตะกุทว่าปอลายจะนู่นเนี่ยเมลูกูแค่น่าสักแค่ไหนมาบีเดียวมีนาเดียวจีมีเลยตีกายเจ้าจู้ตาจะส่งเดียวพี่นี่ลายานี่ทว่าปอลายแต่จะนู่นดูเนี่ยยิงแต่สวนนี่เส้นเล่นน่าสวยไปไหมป้าแต่มาเส้นมาจ้าเราไม่รู้ให้มาเปลี่ยนดีเบี้ยวไอเจ้าสาวนี่กุยจะนู่นไอโดไม่เปล่าจะนี่คงตัวท่าเป็นแม่มีเอจะนู่นเล่นขนาดนี้ไอโดไหม จนูกาเมลูนักกูจะดีดูลีแต่เนี่ยเปล่าเมลูว่าให้มาเปลี่ยนอย่างไอเสือผู้เปล่าบีมีพวกนี้จะเนี่ยมาแต่หน้าไก่เมียวสร้างจงไอนี่เลยยี่จงยี่แต่หน้าจงยี่แสนเทวีเปลี่ยนเข้าไปเต็มเปลี่ยนทามาจนูตีไรเจจนูเลยแต่หน้ากูพับเปล่าเต็มเปลี่ยนจะเป็นหูมีบีไอไงเชียวสร้างเปล่าแล้วว่าไอตัวเรื่องปงเสียงสร้างไรเจจนูดูช่างเมียวในตัวสิเลย
ติดการจ้าจู้ตาตั้งแต่ยาพิษยาเก่าตัวจนเอาดัวลีเอาเช้าหนีเอ็ดจ้ะนั่นสุดคู่ชูช่างยาลูเช้าหนีตัวสี่นิมันติงได้ยาเลยจนเอาลงว่าไอพี่ตัวเรียบงสันจนเอาท้าบีเมตรีอันนี้ท่านเอ็ดสี่นี่เลยยังเราไม่เป็นยังแต่สอนนี่ยาเอ็ดจ้ะหรือว่าไอเจนใส่ปอลายเอาเวียนเจ้าได้ใส่หมวกจีสูนี่เลยยาจะพี่พี่นัดตัดแน่ลายไม่เราไอเนี่ยนี่เอาแล้วจีเอ็ดยังแต่สอนสี่นี่เลยไม่เราเดียวไอเจ้าสาวยัง อันมันเด็กเอ็ดเจ้าตัววิ่งแล้วด้วยมีเลยดูเนี่ยเนี่ยชีตันพ่อพ่อทรายเลยจะโน้ชเนี่ยที่กันเนี่ยพี่บีแต่ลายาวจีนไอ้ดอกมีผมไปดูที่เอาเช้าหน้าด้วยไอ้หน้าตาเนี่ยบีเมติดเป็นเสื้อตัวเจ้าลายาวมาทุบเผาแล้วมีผมอันนี้เอาเนี่ยนี่กันแล้วด้วยลายาวเสื้อตัวเจ้าจะโน้จะเต็มวิญญาณท่าตัวเลยเกี่ยวกับเจ้าตัวที่เอาสวยเนาะยาเจ้าคุณมีนี่ยาเสื้อตัวมีไอ้แล้วพี่มีตัวเจ้าตัวไหนเนี่ยพ่อยาเจ้าไปจงเล
nhìn nề bì, cô khăn nà mà, xe lồng nhỏ ở quê xa rì xì đề. Sau này đất chạy ở quê mà, mì rào mì xì đề mì bông à, hô khăn nè mì trao tỏa rồi, trình lưu em nhận nào, trình xa phía tỏa xóa tui yà rì. Nhận nà đất chạy, ở mà yô trang yà yên xì nì tà lù, nhận lông trang lông phía xì nì đề. Nà khăn ta đất chạy bè trò nì rồi, tỏa chê ta rì bò trò nì đề. Châu phía xem phía trao lan xìa tuyên phía bì mê, trình lưu à, tà yê mà phía nào lù, xì trên anh lô lù tì nì đề. Tu yên lâm mà trả đất chào xì đề. Trả tiếng nghe để bảo trả đất chào. Bảo trả hồ cài yên. Tây em nhận nạ bài xì à. Chính hộ nì tây vi chinh cả lại. Ây nì đề lưu rìu chào chì đề. Xây cha yà đề ở chê nì hù sao đó. Chê phò nì mì. Chính hộ xì áo chinh cả lại. Chính hộ ảnh lưu tân hà nè biết khăn lù xà đề. Đà vi mê. Lê yà phán xì bì. Xóa táo rìu yên xây xuê lão. Chê phép bà vô đuôi mì lù. Tây em nhận nạ nè lưu ảnh hù sao đề chê mà. Châu tì yên không thả bì đó. ตาไก่เล็กกูตั้งแต่เดือนนี้ใช้ชาไล่ตัวเลยเขาเอาหน้าจีนแต่ทว่าพอหน้าจีนเนี่ยดูตีเอ็มยันหน้าไปเช่นหน้าจีนตัวเล็กกว่าวิโก้จะชาแล้วเนี่ยสู้กันบีน้องเลี้ยบผิวผิวรอเมลัวตั้งแต่กันบีพี่แล้วมาเช่นนี้เลยเมลัวแบบนี้จะรู้เว้ตีเอ็มมาหัวบุจะโน้ตดูดีรู้เลยอย่าพามีจะโน้ตเอาเหตุที่เป็นแต่จ้าเมลัวตั้งแต่กูมองเชียวรู้เสียใจที่นี่มาเช่นบีตีเอ็มยันหน้าไปเช่นเอ้อสว่าจริงเลย จนูก็อ๋อเห็นแม่ตัวเองบีไอ้ลูกสาวคงเห็นบีอ๋อแล้วทีเดียวลงเปียตัวเองเลยเจ้าจนูยังแล้วทีเจ้าไอ้ลูกมองเลี้ยตัวเมลูไปจวดท้าบีเม่ทีเดียวลูกพี่มาลาบีมาทีมาเจ้าเจนีพี่เลยจนูทุ่งเลยเจ้าแล้วทีอ๋อตัวเองยันหน้าลุยดูช่างบีเปลี่ยนเลยใจใครลาลูปล่อยเอาสัวใจใครมีลูเลี้ยมยันช่างจริงเลยยายพูดดีตีท่ากูพูดดีเบ้ที่เขาเบี้ยเม่กูพูดดีตีท่าไม่เขาหนีมาเจ้าจานี่ ว่าให้ท่าจ้ะแต่เตี้ยมเขาบุลูเว่เชื่อพ่อไอ้ยาโน่ลาตุรีเลยแล้วนักกูซีไก่มีเตี้ยมยันหน้าไปเชียวเปียกข้าบุลูนี่ดอกจันโอกามาเปียกข้าบุอ๋อเหตุที่เปียร์เลยเบลซีเชนเอาตาวารุเลยแล้วนักกูซีเต็มเปียร์จันโอดูว่าให้ท่าไล่ใจเชียงซงเชียงยาวพามีเชียงพามลูไม่ใช่มาเตี้ยพามีสิกูใจจันโอเตี้ยมยันหน้าเนี่ยลูใจใครดอกเตี้ยมยันหน้าเลยกูแก่ใจใครไล่เตี้ยมยันหน้า กูเงินเปียโนจวนจีนสวาเต็มยาวนี่เลยผู้วิ่งอ้อเสียก้าวหน้าเลยจะมาเปียชิงนี่จันโอกูรอแล้วยืดดูใจใครในนี่เสียจีนี่เลยลุยอะไรจันโอดูใจเบลเสียเงินจะซาชิงนี่ใจใจเบลเอเชงจ้าลาลาเนี่ยมีจันโอเสียจวนอ้อมูรีมีใจไหลจันโอเนี่ยเตยมยันหน้าลัวใจกว่าเชนตุนี่ใจเหตุจวบเลยเดี๋ยวพาลงมาเดี๋ยวก็จูตีนี่เลยอาพ่อเห็นมาว่าผู้วิเชนว่าแต่ธรรมะเดี๋ยวพี่ผู้รอ คุณเตี้ยมยันหน้าไปเสียอาพ่อเห็นจะไปเรียดเดียวพี่นายจะดูยี่มีเลยดีใจเจ้าเตี้ยมาตัวอ๋อเหตุใดเนี่ยจูเมื่อลงใต้เบื้องเรื่องคงเวลาเลยจันโอเนี่ยเลยดูพี่นี่เราเมียมีจันโอประกาศเว้นใจไปละเนี่ยเดียวใจเบื้องเดียวมีอาจารย์มึงมาชี้ไปไหมจะช้าลู่แต่พี่ชายอันนี้ก็พี่เจ้าจวบเงี้ยเสียมลู่ลู่จันโอด้วยมีเมื่อลงว่าตัวใจนี่จะปงเสียใจคงอันนี้เรื่องเมียมือต้องพิวไปและตีเช็คกันจะดู เรียนสิ่งเล็กๆเตรียมยันหน้าทำเพื่อตัวเองเลยแล้วยืดดูเส้นใยนี้อันนี้เราจะพยายามไปเดียวเจ้าหลาลุเตรียมยันหน้าใส่อายุทวีปยาตัวเลยเมื่อลงเชื่อกันจะจะเช็คกันตัวยังวันไปกูทีวีหันจะพยายามเนี่ยเจ้ไว้เลือดตีเดียวเตรียมยันหน้าเนี่ยเที่ยวจะโน้ตเพื่อตัวเองเลยจ้ะเตรียมยันหน้าเนี่ยลุน่าจะสวาอัตตาข้าเอาทั้งปวงเลยภาษาการตัวมีอันจ้าเลยเมื่อลงว่าคุยอยู่แล้วลุมาแค่ไหมเตรียมยันหน้าเองเสียงแบบใช่เดียว
ชิมสันตาเจมูจาวยันลองพิวีเตยมยันนากางไงใส่จ้าลาโรเป็นเลตีตลงยันนาวเป็นทูไลโตเรเตยมยันนายี่บอกไปกันในเลจ้าตัวเรที่กังว่าไปในกุยพูดีกูกันปิญญาโตเสียมยันมาละเอาเดจันโอเลตุยอาแค่เนี่ยเมลโลถ้าอาบ้าหายจะไปรีเรียเตียวเพียนไหนเนี่ยฮ่าแต่ปุยอาเก้าหนุนตะปูน้องไม่ใช่เลยเอาที่กังอยู่รอใช้ท่าเลยยังไหมกูพูดที่เนี่ยเมลโล นี่เอาไว้ใจมาเปื่อยเปียโตเลยโตเลยอีกเก้าหน้าไปเอาเดี๋ยวเช้าเดี๋ยวสู่เปื่อยเปียผู้แค่เดตาเราจะนึกว่าลีจีมาเปียผู้หนอที่รู้ยังเสียงมันเร็วเจ้าผู้เก่าเนี่ยเบี้ยวสิเมนูชัวตาอยู่แต่เดี๋ยวสวยมาเก่าสู่เอาลาจีว่าตาว่าตรีท่าเช้าเนาะเมนูว่าเชนี่เอาเสื้อที่เงยเปื่อยเดล่าสุ่มยันตัวเลยตาว่ากำลังตัวอยู่ในใจมองดูตันยานี่วงเขาว่าโอ้ยเจี๊ยวล้าลู จันโอ้แล้วเนี่ยจ้าโอ้เฮตรีเปียเลยจันโอ้แล้วมาตั้งแต่ชิมเมนูตั้งแต่การขั้นแรกมาชิมเลยตอนนี้ยังนี่ก็บีมูจันโอ้ตาว่าด้วยสูงยังจะจีบพี่นี่เองจ้าตั้งแต่ตอนนี้จะทั่วโลกเลยเช่นปากูจะเช่นนับผู้จะเช่นที่มาตัวเราวงการมีบอลเล่จ้าบีมีบอลมาลู่เล่บีโอแม้พี่โอ้เฮยเอตเตอร์เปียตัวเราเลยแต่วูวูโอ้เฮตันเนี่ยจูแต่ยังยันนานี่ลู่เล่เล่จ้าเนี่ยนี่ที่ยังเดียร์ท่ายบีติดชงตะคู่กันบีโอ เจ้าหน้าที่ตัวเราตาว่าวงมาพิบเป่าอะไรอย่างไรแล้วมาการยาตาชินีทานิเตยมยันนานิลูพิบเป่าอะไรตัวเลยเป่าตาเชิญไปใส่เวบีเชิญแจ้งตัวเลยเจ้แม้ว่าตัวเลยจะมีเอาเสื้อทบิโอสบิโอนักการเสื้อบีเขาหุ่นแล้วเลยเจ้าลีพี่อะไรตัวเลยวงตีเด็กก็เตยมยันนานิลูเดียวแต่เปียงนี้เจ้าวีที่นู้นว่าประตูเลยวงเขาที่นู้นเนี่ยเป็นรูปตาดีเลยตีลากุย ตีมาลากว่าจันโอตีไม่สวยมาไม่เอาด่ะไม่ไหวเตยตัวไม่เลี้ยตาวะเฮ้เตยมยันนานี่โอเน่เสสมูเสกเวนซาลูชาวมีอมีมีอะเช่นเอางาอุปงเน่เน่เราใช้ไปกว่ามิ้นตันนั่นเลยขนาดงาจันโอก้ามอบไปนี่ลูมีบ่าวนามาไทยมีชินุจันเต้าเน่ไม่ลงเน่เบียวสิเน่จันโอนี่มาไทยมีชินุจันเต้าเน่ตาวะเช่นเอากำราเอบีจะปงใช้ยามาช่วยยุยใจเชื่อมาเอาไปวงตีอุตันนั่นเน่พี่แค่ไม่แฮปปี้นี่บ่ วันตีบอกมาเจ้าจะไปเต็มีแต่นักกูพี่อาการเบียวแต่นักเดียววันตีบอกมาเต็มแฮมป้าป้าเช่นนี้ปงมิวใช้ใครเนี่ยเตรียมยันหน้านี่มาสร้างเจ้าไทยยันเอาเต็มทารีแต่เมียวจะเล่นเนี่ยทุ่ยใส่ไม่ฮะเลยพิมพ์แค่ไม่ฮะลูบีจะปงนี่ไม่ยืดด้วยแนวปงสารมิวมิวเนี่ยใช่นี่ด้วยงานรู้ชัวร์ตาวิเจ้าเล่นนี่มาเก่าสัวเนี่ยวงกังวะเมนูเสียจะไปวิเชนไล่ตัวเลยเดี๋ยวจะมากู้ว่าลาพูดดีแต่แค่โตจ้าไป กำลังมาเลยจีโรตาปอดโตโตทิยาระท้าพี่โตเก้าไหมเบลซีสกาจาวจันโนเน่เมลองเบลมีเดมินูชัวตาเรียเชียวโตสวยเราเวดูชูเชียวสวยเรียเปย์เต็นาเปย์ยาเรเชียงซีจันตะคุจันโนพะพูเรงี้ยพะพูเราโมโลเบลซีจันเลโรมันมามีโรเอริมาจีทาระวิกายมัตตีโลวิซานีทุยมะเก้าโลเรมีเนพีจุเอทาระวิกายเจเจียว วิซาเนทุยเก้าเนี่ยบอกว่าเต้าเตะไก่มาตีโลซีจันพิจารณาต่อยมาเก้าโลเลยเต้าเตะไก่ซีจันพิจารณาต่อยเก้าเนี่ยบอกว่าซีจันพิจารณาตัวเต้าเตะไก่มาแข่งบุเวชีระตีจ่าเลยจันนุ่งเงี้ยเต้าเตะแพ้มีโซระมาโดนรัศกายแข่งยาเลยตัวโดนทัดจ่าและการนี้ตุยเรียชัดเจนชัวร์เลยเอี่ยวเปลี่ยนสู้กันใช้แข่งยามาสู้ลุสนุ่งมองในแต่ยาวพี่ตีไรเดมือเวลามีเราไม่ชิว เราเตะไก่ลูมาตีอู้สุระไอ้ดอกมาตีนายาเลยซีสาเราเตะไก่แข่งยาบีมาแพ้มิลุมาหอยตุยบีเจ้าเนี่ยมาเจ้าเจน่ากว่ามาเก้าเนี่ยอยู่ที่มือเรียวช่างเต้นเนี่ยเราลอกาเรียจะช้าสร้างชาวตุยมาชิวลูกเจ้าเราไม่เข้าผู้หนอเส้นซาเช่นเชมีตุยโตบุเจ้าละอีว่ากว่าเราสุดที่จะลีลาบีมาช่างเต้นไม่ยอมเต้นตุยบาร์เราไหมกูอีพูดดีดีเตยมยันนาเนี่ยลูเน่วงกาว่าเสสมุบลูชินายเลย กูอีบลูด้วยมีเลยเสสมุด้วยบัวรอวันนี้ย้ายสายเก่าเลยตีนี้อะไรเลยแค่เจ้ที่นู้นเก่ามีหงเงียเรียมวยมาเวลูเน่เชียนป้าไหนไหมที่รอเตยมยันนาพี่นี่เลยลูกว่าวงเก่าหงเงียเรียมวยท่านาพี่ไหมเตยมยันนาเนี่ยลูจ้ารอมาลูเทเลยจันโอเปียวราเวียตีจ้าเปียวราเราไม่เข้าผู้หนอแค่แม่เปียวราป้าเจนเลยมามาบอกที่เตยมยันนาไปเชียแต่จีบไปเดียวตุยกูแค่ปัญญาเลย จะโน้ตูเนี่ยปัญญาเจนตูเนี่ยถ้าเสียหายเนี่ยจะไปดูเรียดเดียวไปจะไปเรียนมาหรอ
จีนูอ่ะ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 จ
xin yên lên xu nế bộ. Chân hữu khả mạng chi à rô, tớ lọc bệ phía yà lì. Muốn cao nè tình lưu yên nào chào tì yà yên cao mẹ bà. Tú rô sân rời mùa, xe huyền xa chạy cao nè. Ê, thả nè biểu xì, mấy hùng bế giả xì tìa. Tình lưu yên lào, mẹ nô xóa lưu lưu bia ôm là, tớ khá rèm nhé mẹo lại yàm là. Xóa tà rì xây thế chào lèn kênh toàn lô, lưu chi bài chù khó bia lại mẹ quá. Ê, tình lưu lô, mẹ nè tà hoa xóa hô toa, xóa lưu lưu toa khó chạ, chân hô tù tì mà sao nì mẹ. Ha, cô yếu bù tì, toa mà ưu yi về, toa bia mẹ lưu. Mẹ bia mẹ lại chìa xóa mà chân lì kè lì. Biểu xì tì ảo thề nhà bánh toa lù mà cao, lại toa xa mà quá à. Biểu xì, bảo tù rì tù yên đi bà tà khá rì xù la khai lại, mẹ chân tù bù lù rì. Tà hoa nè biểu xì, xa kán xì xóa lù rì u khó bù thoát toa chà rò, chân hô tù tông yào bè chân ghê chà rì. Cô bù tì chì à ra, nhà nà mà ta mẹ yà bà là, bà mẹ xì nhìn nì lù rì. Ê quá, xì mẹ mẹ nè lù tì ảo gù, xì nà yà xì mẹ lù chân à. Cô à mà đô ra xa tì toa rò, xì mẹ cao tù lù khăn xa yà rì. Đầm yù rò lì cao mà rì quá. Đi kè lù, tù yè xì chì nì bèn cao mì, lù đô rì huyền đô yì nà mà, xì mẹ bì lao đô. Gà xì mẹ yà lù bè tăm mẹ yà mà bè. Vâng gào khu phía phù lô lè mà là gùi. Ê, là gà nì mẹ tù, vâng hù phía yên nè chanh phiêu nà bò quá. Chân đô tù tông yào, chì mà rì vâng hù phía phù trò. Vâng tì nào toa lại chà rì, trì chì. Đà kà rù, ế đi vâng tì ù, ù xì ả lù khăn chè mà rì. Ê, phong chì tà bà bà là. Trì chì trò rì tù yà là, nì à mà chào. Phong chì xì mẹ phía nà yông nè tù rì. Chân đô tù à, thà gù xì kài mì, vâng hù phía phù phù lông nì rò, chà yà rì tàn chào lè chì rò. Tên chá lù lãng chì rò, tên ngá xe ịt rùi, phong nò yì tà bà phía nì rì. Tà phù bì, yên nà mẹ mà nà kèm bì rò, ế chà nì tùy ngù sao nì rì. Tình gán xông thà bì, chì nhu bùi à tùy nì rì. Xen nào nè mẹ lông à, nhà chè mẹ tò tùy à rì phong chì ù chì bì, tà kè phong chì ịt xì là, bà rà lò gà tà là, khuê chà bù khá khè nì rì. Chì nù gà bà mà vìm bè bèo bì, chì nì ù kè khè nì rì. Xung khả nhà mẹ chênh như mà hốc bảo. Xung khả mẹ chênh cho là ghê bà. Lưu rãn bà mẹ. Ú xin à, xa tập bàn ta mà xa bù sang chênh thả lì tạc à. Khu lưu khả nà, ngôn tiêu cao ngào mù mùm nhông nàng bí xì chân lù. Tạc à yu xì lưu khả nà bà. Ú bà kà tạc à yu lì, cao ngào mù mù tạc chù bí chà bù. Hông chì tạc à rù xì, khu nhì trang bà yà xì. Chân lúc xây truyền, tây em nhận nà nè lù. Vốn cao cháu. Khu phong nói yi tinh nào trẻ lù tùy mì. Xem phía phía xì chân à, á lông lâu bì bà mì. Đi lù nè vương gào trang tiền bèo bèo bì bà phía. Phong nói yi à mì bò ni tìp bè áo cú sao tòa rò, chân nào gà ni à thang ghen xì xèn bì rì. Chân nào trù tòa yọ, phong nói yi ưu chà yi, mì chà là mì sạc hào ná xuyên đi chà rì. Nhân nà bìa xì nì rè tà khá yi ưu, lùng ghe tông ni chò lọ gà, trò tên yà mà tùy yà rì. Phong chì tù tùy rè chà yà, tù à ng tì lưu mèo bà phía nì ra. Phong chì nè chàng tì ngàn ngù khó bì, dù dù sao sao bì lù, tà xèn lại bì mè, ngà phía bù ốc nào thè sao bì, xì yên lì xú tòa bà lì ô. Tù xây gàu huyền nì rè chè mèo mà, tù chàng nì bèo phía trà trè. Tù à ạ xì à, xô mai trè lù, tàm nhà bù tì áo trè. Tàm nhà mù nè phán khèn yà bì, tì ràn chà khèn yà lì bèo rè. Nào bài tì ràn nì, tà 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 chông bèo lì chà khèn bì, chông bò sao tòa rè. Chúng bỏ mà nì yên, tù phán khả nhà rộng ạ. Cô huyền nè chàng ghê rè mấy mà nè, ta là tâm mì là mà tì rè, tù yên xin tùy ồ. Nì rai thật hì yà tàn ồ, tù phán bì á nà bài nguy lạc ồ ả lại đè, sao kè thi ồ lè xây nà nì rè. Chân đô kà, tê yên nhận nà nè lùa chàng ồ, phong nò yì bèo bèo rào ná thang bì, xây nô xa tòa rè. Khu ạ phía bèo kà, ạ phá ưu hàm bảo nụ ạ phía bèo nè tù nì ra chàng bè. Chúng bỏ mà, tà chông chà nì rè lù rè ồ. Tự bình khẩu đó xin nè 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 rì mà lâu khai nè nè. Tì nô nè, nè nè xe châu chà là yên. Tà chông bò à nè, thoát bì chì nè xây cú rìu. Bò à tù chên ta tông nì yào nè, à cao thề phò chà nè xô bà rò. Tù lù lù xù à, tì khẩu thoát yên, à sao nè lì mà,
ติผ่องตะซีโอเฉิงย่ายินชะตะโลตีซอกจาเรตูรุจุยมุยเรทะมิงเนียตะชูนีลั่นมีทะมิงจองลุ้ท้าจาเรผ่องปี้ตวาเรเฉิงโอยอกดอเลปี้เมชาตีโอซ่องยาเปียนเนดีโนเนตูรุลูซูอะญาตะญะมาถั่วปี้จาเรซูบารอเลปี้เนตูย้วนลื่นยิงญาบายถั่วปี้ดอตูรุอั่วเฉิงย่านีดาโอมะเนบายอลุซิงเฉิงชองลุอานาบายนุตีตวายินดอตูรุวะคีอะตอปอกบีလူလေးယောက်ပင်လေပြင်းရနေရောက်ချင်ရရောက်ပေါက်ချင်ရပေါက်ကဲမမြင်လမ်းမမြင်ပင်လေတဲ့ရွှဲလွင့်ရင်တပတ်စရက်လောက်ကြတော့ရေခါပြဲရေပြင့်လာတယ်။နောက်ဆုံးပင်လေတဲ့မုန်တိုင်းမိပြန်တယ်။မုန်တိုင်းကြောင့်ဖောင်ပြက်သွားတော့လိုင်းလုံးတွေကြာလူစုခွဲပြီးဖောင်ကိုပါလာတဲ့လူလေးယောက်လုံးတနည်းစီလွင့်ထွက်ကုန်တယ်။ဒီနူကရှေးကုသူကံလေးရှိနေတော့တေကံမရောက်ချင်တော့ဖောင်ပြက်သွားရထွက်လာတဲ့တိလုံးတလုံးမြင်းမြဲဖန်ရင်သတိရတစ်ချက်မရတစ်ချက်နဲ့ပင်လေတဲ့မျောနေတယ်ကံကောင်းကျင်တော့စလုံးလှလေးတစည်းနဲ့တွေ့ပြီးတော့သူ့ကိုကယ်ပြီးတင်းဆောင်ခေါ်လာရင်စလုံးကျွန်းတကျွန်းမှတောင်းတင်းနေပါရောအဲဒီကတစင်ညိတ်တဝဲဘက်ရောက်လာပြီးရရအလုပ်တွေလုပ်လမ်းစရိတ်ရှာရင်သူ့မိမနေတဲ့အရက်ကိုသွားခဲ့ပြီမေသူရောက်တော့သူ့မိမသေးပြီးသူ့သမီးကရွာထွက်သွားပြီဆိုတာသိလက်ရတယ်ဒီလိုနဲ့သမီးဖြစ်သူကသူ့အဖိုးရှိတဲ့ရွာကိုထွက်သွားတာဖြစ်ရမယ်ဆိုပြီးလိုက်လာခဲ့တာပဲသူကကျွန်းကထွက်ပြေးလာတာဆိုတော့ရွာရီထဲဝင်ပြီးမစုံစမ်းရဘူးတောတောင်တွေနဲ့လှည့်ပတ်ပုံအောင်ရင်ရကန်းစင်ရွာချီနေကိုစုံစမ်းနေဒီလူကဒီလောက်ဒုက္ခဆင်းရဲကြုံရတာတော့နောင်တမရဘူးသူအခုလူဖြစ်ရတာသူ့ရဲ့ရောက်ကတိကြောင့်ဆိုပြီးသူ့များကိုအပြစ်တင်ပြီးတပ်ဖို့အောင်ကြံစီထားတာဒါဆိုအရှင်ဖေဟာဒီလူကစိတ်ဝင်းပေါ်တော့ဟုတ်တယ်တခါကြီးသူ့ရဲ့ရောက်ကတိကတိုင်းစီယာကြီးဥဟန်မောင်နဲ့ကျွန်တော်တို့ဖုန်းတော်ကြီးပြောတဲ့ဇလန်းကိုနားထောင်ပြီးအော်တကြီးဖြစ်ရတယ်ဆက်ပြောရရင်တော့စိန်ဝင်းကတကားဟန်မောင်ရွာထွက်သွားပြီးပြန်ရောက်မလာတာရဲ့မထွေးရသူ့ရဲ့သမီးလေးဆိုတာကိုသိသွားတယ်ဒါပေမဲ့မထွေးရအဖေအဖြစ်သွားမတွေ့ရဘူးတခြားလူတွေကသူ့တကြုံကထွက်ပြေးလာတာသိသွားမှကြောက်လို့ပဲနောက်ပြီးတော့ဦးဟန်မောင်သာမတည်သေးပဲနဲ့သူ့မြေးရောက်နေမှသိရင်ရွာကိုကျင်းတီပေါင်ရောက်လာမယ်ဆိုတာတွေ့ပြီးတော့တက်ဖို့စောင့်နေရင်တောတောင်နဲ့ပုန်းခိုပြီးတော့နေတာနကူငှက်ပြားရောဂါဟောင်းပြန်ထပြီးတော့တော်ရင်စေးမရှိဝါမရှိနဲ့သိမလို့ဖြစ်နေတဲ့အချိန်ဖုန်ကြီးနဲ့တွေ့တော့တာပဲဖုန်ကြီးနဲ့အသက်တချောင်းကဲကောင်းတာမူကဲစေရင်လူအသက်မသိအောင်ကဲစေနိုင်ပေမဲ့လူကရင်ရင်လေးယူသွားတယ်သူစိတ်ကောင်းဝင်တော့သူ့အကြောင်းတွေပြောပြတယ်အစကတလောက်မစိုးထင်းခွေရေခက်အလုပ်တွေလုပ်ရင်ဖုန်ကြီးကိုကူညီပေးတယ်ဒါပေမဲ့သူ့ရဲ့အကုသို့အကျိုးပေးစလာပြီးမို့တနေ့ထင်းခွေထွက်တဲ့အချိန်သားပေါက်ပီစာဝမတကောင်နဲ့စုံပြီးတိုက်ခိုက်ခံရတယ်။အခုလိုမျိုးရုပ်ပြက်ဆင်းပြက်မျက်နှာဖြစ်သွားတဲ့ပြင်စကားပါပြောလို့မရတော့ဘူး။ဝမ္မာကြီးကလည်းစိတ်ဝင်းထားချက်ကြောင့်အသက်ပြောက်သွားတယ်။ဝမ္ပေါလီနှကောင်ကလည်းဘယ်မှမသွားတတ်မလာတတ်ရွယ်မှုသူတို့အမေကြီးနာမသွားကြပဲအော်နေကြတယ်။ဝမ္နှကောင်ကိုဒီအတိုင်းထိုင်ကျင်းတေပေါက်တေးသွားမှာဘုံကြီးလည်းစိတ်ဝင်းနဲ့ဝင်းလေးနှကောင်ကိုထပ်ပြီးတော့ကယ်ရပြန်တယ်။စိတ်ဝင်းတန်ရာကိုစေးကုပင်းရတယ်လို့ဝင်းလေးတွေအတွက်လဲဆုံးခံထွက်တဲ့ရွာတွေမှာလွားနုစိတ်နုအလှခံပြီးနှုတ်တိုက်ပြီးမွေးလာခဲ့တာစိန်ဝင်းရဒံယာတွေပြန်ကောင်းလာပြီမဲ့ဝန်ကုတ်ဒံယာတွေကြောင့်ရုပ်ပြက်ဆင်းပြက်ဖြစ်သွားတယ်လို့စကားမပြောနိုင်တော့သူ့ရဲ့စိတ်အခြေအနေကလည်းအရှင်အထက်ပူဆိုးသွားတယ်ပြောရမယ်သူကကိုယ်ကံပညာကိုတော့အလေးချင်းအရာလားမသိစိတ်မှဆွေးနေတာပဲလားအတော်မှတ်မိတယ်တခါတလေစိတ်ယူပေါက်ပြီးတော့တိုင်းခွက်တွေကစားနေတတ်တယ်ဝန်နှကောင်မှာတကောင်ကတေးသွားပြီးတော့အခုတခါကြီးကိုတက်လိုက်တဲ့ဝန်တကောင်မင်းအသက်ရှင်နေခဲ့တာစိန်ဝင်းကစိတ်ကသာမှတ်မှန်တာဝန်လေးကိုတော်ချစ်တယ်ဝန်လေးအစာစားတတ်တဲ့အရွယ်မှာအသီးအရွက်တွေသူ့ကိုယ်တိုင်ရှာကျွေးတယ်ဒီလိုနဲ့သုံးနှစ်အချိန်အတွင်းဝန်ပေါင်လေးကအရွယ်ရောက်လာတယ်စိန်ဝင်းရဲ့ဝန်ကအတော်လေးတန်ရောစင်တွဲနေပြီတဏီကုံတောနဲ့တောင်နဲ့ရှောက်သွားကြတယ်လုံထွေးသက်ပုတ်ဆော့ကြတယ်စိန်ဝင်းရဲ့ဝတ်ကြွေးတွေဒီလောက်နဲ့ကြည်ပြီးလို့ဖုံးကြီးထင်ခဲ့မိတာဖုန်ကြီးနဲ့တရားထိုင်ပရိစိတ်နဲ့စိတ်အေးလက်အေးရှိနေတဲ့အချိန်မှာလွန်ခဲ့တဲ့လပိုင်းကစိန်ဝင်းစဖောက်တယ်။လူတွေနေရာအနားကိုသွားတယ်၊ထမင်းဟင်းတွေခိုးစားတယ်၊လူတွေကိုဒုက္ခပေးလိုက်။ဝန်ကလည်းစိန်ဝင်းနဲ့ပေါင်းပြီးလူသက်တဲ့အဆင့်ထိရောက်လာတယ်။ဒီအကြောင်းတွေစွန့်ခံထွက်ရင်ကြတော့စိတ်မချမ်းမြေ့ရအောင်။စိန်ဝင်းကိုဘယ်မှမသွားဖို့စူပူမှန်မဲပြီးပြောပေမဲ့စိန်ဝင်းကတရက်နှစ်ရက်ပဲနားထောင်နေ။စိတ်ယူပေါက်ပြီးထွက်သွားပြန်ရော။ဝန်ကပါခေါ်သွားတာ။လိုက်ရှာတော့လေပုံနေကြတာမလို့ရှာမတွေ့ဘူးဒီအတိုင်းဆက်ထားရင်လေလူတွေဒုက္ခရောက်မယ်
ซึ่งวันนี้เวจ้าเพื่อนพี่อะไรเลยตุลุนก็อัตตะขยามเองแต่ย้อนเส้นวิพีบีตาตาหน้าบางเจ้าหนีดาเรามาพงจีเลยแต่ย้อนเส้นจ้าปุ่นเราใหญ่เลยเราส่งดูเจ้าพี่ใหญ่เนาะแต่เนตันจ้าลุดีนี้ยาวไล่ไล่ไปการุณ์เนี่ยส่งหน้าบาบีจะไปรอรู้เลยตู้เชียงพามูจูซาบาดีแต่ตาลุตั้งหลายยาบาเพียแต่ไหนบ้างเลยแต่ใครเองกันซิมายาลุเวทบอชามาบอกมูเล่เล่นเอาไหม พงจีนี่ยังกูเปลี่ยนจ้าเราไหมแต่ใครรู้เลยเราเสียชีวิตสั้นลงจ้าบ้าจะโน้ตูพงหน่อยอยู่ชูตีสว่าเชื่อคู่กับเราเลยจ้าเลยพงหน่อยอ่ะวันตีกลางในเซิงวิ่งเราจะเล่นสีนู้เสจีเนจีบีจอดูยันจะพี่พี่วิ่งยาวตัวเราเลยที่ใกล้สามะเซิงวิ่งอพยพจะยามละกูอากูเวอพยพจะยามละมาวิ่งเข้าจะจอดกูพูดีอ่ะฉันว่าเซิงมาคังสอบเจ้าเลยไม่รู้ว่ามาทุยอยู่ที่ใกล้สามะเจ้าพยามละกูอีพูดี มาทุยอันนี้เนี่ยตู้ผิวจะจ้องจ้าในเรือลูกไปใส่เทปตั้งมาทาร่าเดี๋ยวได้จะตะลงมาตัวว่าสิโร่สิงเวียตู้ผิวพี่เจ้าเปลี่ยวไล่ลูเลยตัวจวบจู้ไม่ใช่อัตโนมัติชัวตาลีอเมาเลยแค่ตัวยาไหนเนี่ยที่รอที่ใกล้สาวอยู่ตู้มาไม่เปลี่ยวไปนู่นไปนี่ไล่จ้าเก้ามาเลยจันโอกาสิงเวียเล่าจะเล่วันตีเก้าจะเล่จีเนียมีเลยสิงเวียเดียววิจุยชิ่งเล่ที่บอกว่าทีมยาเนี่ยส่งตาบาซีลู สิ่งที่อยากสุดท้ายในมีอะไรสัญลักษณ์ที่มาไว้ปีสองตัวบาบีน่าเสียงปีเกเรปริตรมีอาลูจิสุติมาเรเช่